一、餅， 墾餅就會直透𢯭。 二、不望，蠶這不望考著100分，就中了。三、插， 停動車一收起，莫插佢。 四、柑哥 ，𠊎柑哥這个麵包真好食。 五、著驚，佢喊恁大聲，害𠊎著驚一下。六、騎身體，佢作業無寫，先生騎身體啊。七、安心，心肝底毋會安心。八、敢，暗夜時自家開便所，敢也毋敢？佢家己姐真敢講。九、紀念，林美健真有紀念價值。10、見笑，佢滿哪位借錢，感覺真見笑。得先生罵也直直笑，毋知見笑。11、恨， 這種無質無義个人，喊恨佢嘛無效。 12、福氣，幸福， 佢過著真福氣个日。 13、希望，新年新希望，希望你尋著好頭路。14、會， 這題你會無？你這句仔，人會識囉。 15、興趣，佢對數學真有興趣。16、精神，䀴起來真有精神。佢暗無睡，佢精神就無好。17、氣，阿弟毋𢯭手，阿姨真氣。佢面臭臭，毋知在氣麼个。18、靠𢯭， 你愛先靠𢯭，正同𠊎講。 19、散，佢个屋下真散。20、理想，佢有真高个人生理想。佢這擺个成績無理想。